อกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัย แก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามบ่าย ตางสถานีวิทยุในเครือข่ายคลื่นสีขาว เพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตต๋าปารมีของท่านพระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาว ครูบาอาจ๋ารย์ผู้เปี่ยมไปด้วยเมตต๋า เปี่ยมไปด้วยความเสียสละ ได้มอบหมายมอบเวลาหื้อกับอาตมาภาพ วันนี้ต้านอาจ๋ารย์ได้ไปปฏิบัติศาสนกิจ ปฏิบัติภารกิจเนาะ ตี้จังหวัดเจียงฮาย อำเภอ น่าจะเป๋นเวียงป่าเป้าเนาะ ศรัทธาญาติโยม ไปก๋านไปงาน อาตมาก็บ่ทราบว่าเกี่ยวกับงานอะหยัง แต่ต้านอาจ๋ารย์ได้แจ้งอาตมามาเมื่อต๋อนบ่าย ว่าวันนี้สะดวกตี้จะเข้ารายก๋านแตนก่อนะ ก็พอดีเช็คเวลาแล้วสามารถจะเข้ารายก๋านแตนต้านอาจ๋ารย์ได้ เดินตางวันนี้ได้ไปภาระธุระนะ ปาหลวงป้อต้านพระครูอุดมสิริทัศน์ เปิ้นอยากจะไปแอ่วสถาบันธรรมาภิวัฒน์ ก็ปาเปิ้นไปแอ่ว ก็ดูเวลาถ้าจะตันอยู่ เสร็จงานบ่ายฉันข้าวแล้ว ปบปะกับศรัทธาญาติโยมชมรมผู้สูงอายุตี้เปิ้นมาอบรมตี้สถาบันธรรมาภิวัฒน์แล้ว ก็ออกเดินทางจากสถาบันมา แต่ว่าระหว่างทางนั้น โอ้ พอดีหลวงป้อเปิ้นมีธุระจะไปตี้อื่นต่อ บ่สามารถจะกลับวัดได้ทันที ก็ดูแล้วจะบ่ตันเวลาตี้จัดรายก๋าน ได้ก็ขอเมตต๋าต้าน จากต้านอาจ๋ารย์เสน่ห์ กาหลงเนาะ หื้อต้านได้ออกรายก๋านแตน ต้านก็ได้เมตต๋าออกรายก๋านแตนอาตมา เมื่ออาจ๋ารย์ออกก่อนหน้าตะกี้ เข้าท่าดีเนาะต้านเจ้า เวลาเจ้าของรายก๋านมีภาระเอารูปนี้มาแตน หรือหื้อต้านมหามาก็ได้ โอ้ ขอบคุณอี่แม่เนาะ ต้านอาจ๋ารย์เสน่ห์กาหลง ตะกี้โยมแม่จงดี เชื้อกันทา ปี้น้องตางเมืองฝาง เปิ้นได้ฟังรายก๋านแล้วเปิ้นก็ชื่นชมมาเนาะ บอกว่า โอ้ เข้าท่าดีต้าน ก็รูปนี้จื้อว่าต้านอาจ๋ารย์เสน่ห์กาหลงนะ อี่แม่ ก็เป๋นพระสงฆ์ตี้อนุรักษ์ฮักษาวัฒนธรรมประเพณีหลายด้านเนาะ โดยเฉพาะในเรื่องของจ้วยเหลือลูกๆ หลานๆ ตี้ในชนบท หื้อละอ่อนเขาตังหลายได้มาฝึกฮ่ำฝึกซอ ฝึกค่าวจ๊อยค่าวซอ มีคณะซอไว้หื้อลูกหื้อหลาน ต้านอาจ๋ารย์เป๋นผู้ประสานงานเนาะ เป๋นคณะของต้านอาจ๋ารย์ อาจ๋ารย์เสน่ห์กาหลง คณะซอเปิ้นก็บ่ธรรมดาเนาะ ไปซอประยุกต์เนาะ ซอเรื่องเกี่ยวกับ เหมือนกับเปิ้นฮ้องว่าอัน ซอเตศน์มหาชาติประยุกต์ มีบทซอตวย มีบทเตศน์ตวย แล้วก็มีก๋านแสดงของละอ่อนตวย ต้านอาจ๋ารย์มีผลงานหลายด้าน ศรัทธาอี่ป้ออี่แม่ตังหลาย ประพันธ์ค่าวจ๊อยค่าวซอ ประพันธ์เกี่ยวกับเรื่องของบทจ๊อยบทซอเนาะ ค่าวคุณธรรมอย่างต่างๆ อย่างตี้เปิ้นนำมาออกรายก๋านเมื่อสักครู่นี้ก็เป๋น เป๋นตั๋วอย่างเนาะ เป๋นตั๋วอย่าง เป๋นสิ่งตี้จะมาตักเตือนคนเฮาตังหลาย คนเฮาตังหลายเรื่องของกิเลสตัณหาต่างๆ ตัณหา สามารถฆ่าแม้กระทั่งลูกในไส้ของตั๋วเก่าได้ว่าอั้นนะ ตังเพศบ่ได้จะบุบมันกำไร บ่ได้บุบอะ มันเป๋นผีบ้าไปแล้วเนาะ เป๋นนิยายธรรม ศรัทธาญาติโยมเปิ้นเอามาประพันธ์เพื่อเตือนสติมนุษย์คนเฮาถ้าลุ่มหลงในกิเลสตัณหา โดยเฉพาะกามราคะนี่ มันเป๋นตั๋วร้ายตี้จะทำลายชีวิต ต๋ามืดต๋ามัว ฆ่าแม้กระทั่งลูกตั๋วก็ยังฆ่าได้เนาะ ในข่าวตี้ต้านอาจ๋ารย์เอามาออกอากาศตะกี้ ขอบคุณต้านอาจ๋ารย์เสน่ห์กาหลงเป๋นอย่างสูง ปี้น้องตางต่างจังหวัดจะโทรหาก็โทรบ่ได้ เพราะว่าต้านอาจ๋ารย์บอกเบอร์โทรเร็วล้ำไปแล้ว บอกเตี้ยเดียวเนาะ หลายต้านตะกี้อาตมาก็ลักฟังอยู่อะ อันปี้น้องตางเจียงใหม่ ตางเจียงฮาย เปิ้นจะโทรมาก็จ๊าอี้นะ ฟังไปแล้ว ฟังไปแล้วก็มีแต่คนลำปาง ก็แสดงว่าเบอร์โทรศัพท์ตี้ต้านอาจ๋ารย์บอกไปนั้น ปี้น้องตี้อื่นเนี่ยเปิ้นจดบ่ตันเนาะ ศรัทธาอี่ป้ออี่แม่ตี้ฟังอยู่จดไว้สักหน่อยก็ได้เนาะ วันหลังถ้าเปิ้นมาออกแหมก็จะได้โทรมาอู้มาจ๋ากับเปิ้นเนาะ ต้านอาจ๋ารย์เสน่ห์กาหลง รูปตี้ได้ออกอากาศไปเมื่อสักครู่นั้น แตนอาตมา แตนต้านพระครูอภิวัตรไปเมื่อสักครู่นั้น เบอร์โทรศัพท์ของเปิ้นเนาะ 087 1820625 คนใผตี้ยังเซาะปากกาบ่ตันเนาะ ขจายเซาะ ขจายเซาะ 0871820625 0871820625 เนาะ โทรโทรศัพท์บ่ลุนก็ได้ ก่ำลังหยิบว่อมอยู่กะเนาะ ต้านอาจ๋ารย์มีความสามารถหลายด้านนะ ศรัทธา บ่จ้างจะบอกด้านใดเก่งตี้สุดนี่นะ เก่งไปเสียทุกด้านเนาะ เตศน์ก็ม่วน เตศน์ก็เก่ง กำค่าวกำเครือก็ม่วนเก่ง แล้วก็สอนหลอกลูกหลานซอก็ได้ งานด้านเย็บปักถักร้อยก็จ้างเนี่ย ว่อมนี่บ่ใจ้ใผเยียะได้ง่ายๆ นะ ศรัทธา อาจ๋ารย์เปิ้นทำได้ 087 เนาะ 182 0625 0871820625 เพราะมีคนโทรมาหลายสายตะกี้ ต้านอาจ๋ารย์เปิ้นเบอร์หยัง เดี๋ยวจะบอกในรายก๋านนี้กั๋นเนาะ ง่ายกว่าเนาะ ศรัทธา ขอบคุณครับ ศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านเมื่อสักครู่ แล้วก็โทรเข้ามาอู้มาจ๋า โธ่ ตะกี้ได้ยินเสียงแม่บัวไข แม่นิตยาเนาะ แม่นิตยา จินดา ปลูกแจ่งหัวลิน ก็โทรเข้ามาหาต้านอาจ๋ารย์หื้อก๋ำลังใจ๋เปิ้น ปี้น้องหลายต้านก็โทรบ่ตันกั๋นเนาะ บางคนก็อาจจะบ่ได้เบอร์โทรของต้านอาจ๋ารย์กำเตื้อ โดยเฉพาะปี้น้องจากตางต่างจังหวัด ตี้เมืองฝางก็ดี ตี้เจียงใหม่ ละปูนเนาะ ปี้แม่แจ่ม ตี้แถวองคาหลวงเจียงใหม่เนี่ยนะ ก็บ่ตัน เพราะว่าต้านอาจ๋ารย์กู้เตื้อเปิ้นออกรายก๋านตี้ลำปาง ส่วนตี้มาเจียงใหม่ก็บางครั้งก็ได้ออกมาตี้เจียงใหม่ ก็จะพยายามเนาะ เวลาของอาตมานี้ ต่อไปถ้าบ่มีกิจกรรมเกี่ยวกับตี้จ๋ำเป๋นจะต้องประชาสัมพันธ์งานอย่างต่างๆ ก็จะพยายามหื้อครูบาอาจ๋ารย์เปิ้นได้มาแตนพ่อง จะได้ปบปะ จะได้นำสิ่งดีๆ มาแบ่งปั๋นกับศรัทธาปี้น้องตี้อยู่ต่างจังหวัด อาตมาภาพนี้บ่เก่งเต้าเปิ้นนะ ศรัทธาญาติโยม กำค่าวกำเครือ ก๋านประพันธ์แบบนี้นี่บ่จ้างเลย มีแต่บรรยายได้แหพ่องอะหยังพ่อง เต้าตี้ศรัทธาญาติโยมเฮาได้ฮู้จักกั๋นเนี่ยเนาะ ก็พยายามนะ จากอย่างตางลำปางเนี่ย ถ้ามีโอกาสก็แบ่งปั๋นเวลาหื้อกั๋น เวลาสำหรับครูบาอาจ๋ารย์ตี้เปิ้นเก่ง เปิ้นมีความฮู้ความสามารถ ก็อยากจะหื้อศรัทธาปี้น้องจากต่างบ้านต่างจอง จากเจียงใหม่ ตางละปูนได้ฟังเปิ้นพ่อง ได้ฟัง ได้ปบปะ ได้ฮู้จักกับเปิ้นพ่อง เฮาเป๋นเครือข่ายเดียวกั๋นแล้ว ปัจจุบันนี้ เครือข่ายคลื่นสีขาวได้ขยับขยายเครือข่ายมาตี้จังหวัดลำปาง ศรัทธาญาติโยมตี้ฟังรายก๋านก็นัก อี่ป้ออี่แม่ตังหลาย แล้วก็ครูบาอาจ๋ารย์ตี้จัดรายก๋านตวยกั๋นนี่ก็หลายเนาะ หลายต้านหลายองค์ หลายรูปหลายองค์ ซึ่งอย่างวันนี้เนี่ย วันพุธเนี่ย เดี๋ยวอี่ป้ออี่แม่เตรียมตั๋วเต๊อะ ได้ปบปะกับครูบาอาจ๋ารย์ของอาตมาอีกรูปนึ่ง อาจ๋ารย์พระมหานพดล สุวรรณเมธี ผอ. เผยแผ่พระพุทธศาสนาจังหวัดลำปาง เจ้าคณะอำเภอวังเหนือ เจ้าอาวาสวัดบรรพตสถิต แล้วบัดเดี๋ยวนี้คณะสงฆ์ แล้วก็ตาง มจร วิทยาลัยสงฆ์ ได้มาขอเมตต๋าหื้อต้านอาจ๋ารย์ไปเป๋นผู้บริหารของวิทยาลัยสงฆ์นครลำปาง ก็เท่ากับว่าต๋ำแหน่งใหม่หมาดๆ นี้ก็คือ ผอ. วิทยาลัยสงฆ์นครลำปางตวย ก็เดี๋ยวช่วงเวลา 18 นาฬิกา เถิง 20 นาฬิกา ต้าน ผอ. พระมหานพดล สุวรรณเมธี จะได้เมตต๋าเข้ารายก๋าน วันนี้ทราบว่าจะอยู่ในรายก๋านเถิง 2 ชั่วโมงนี่นะ อาตมาก็จะฟังโดยศรัทธาปี้น้องไปตวย ทุกครั้งตี้ได้ฟังครูบาอาจ๋ารย์ได้ความฮู้หลายๆ ด้านศรัทธา ต้านอาจ๋ารย์เป๋นพระวิปัสสนาตวย เป๋นพระตี้เป๋นพระวิทยากรอบรมในส่วนราชก๋านต่างๆ ไล่จากตังปุ้น ศรัทธาญาติโยมตังศาลกา ตังตำรวจกาเนี่ย ครูบาอาจ๋ารย์หน่วยงานต่างๆ ท้องตี้ท้องถิ่นเนี่ย ก็จะใจ๊บริก๋านต้านอาจ๋ารย์ไปอบรมตลอด ก็ต้องติดต๋ามฮับฟังกั๋นเนาะ ถัดจากอาตมาสักจ๋ำล่ำกำเดียวนี้ จะกราบขอเมตต๋าจากหลวงป้อต้านพระครูอุดมสิริทัศน์ มาจัดรายก๋านสด เตสน์สดหื้อศรัทธาญาติโยมฟัง เตสน์สดหื้อศรัทธาญาติโยมฟัง ตะกี้อู้กั๋นในรถกำละ ลงรถมาจะลืมหรือเปล่าก็บ่ฮู้เนาะ ก็เดี๋ยวช่วงพักเบรกนั้นก็จะติดต่อหลวงป้อ 17 นาฬิกาเถิง 18 นาฬิกา ซึ่งเป๋นเวลาของต้านพระครูสิริธรรมบัณฑิตตี้เปิ้นจัดรายก๋านตี้วิทยาลัยสงฆ์นครลำปาง วันนี้ต้านอาจ๋ารย์พระครูสิริธรรมบัณฑิตไปติดก๋านประเมินวิทยาลัยสงฆ์ตี้อื่นเนาะ บ่ได้อยู่ในพื้นที่ ก็ลำบากตี้จะจัดรายก๋าน ก็เลยมอบเวลาคืนมาหื้อกับวิทยาลัยสงฆ์ จะบริหารจัดก๋าน ก็เดี๋ยวจะขอเมตต๋าหลวงป้อ ซึ่งเป๋นหลวงป้อพระครูอุดมสิริทัศน์ ซึ่งเป๋นครูบาอาจ๋ารย์ของต้านอาจ๋ารย์พระครูสิริธรรมบัณฑิต ได้เข้ารายก๋านนำธรรมะ เดี๋ยวจะขอหลวงป้อเมตต๋าเตสน์ธรรม อานิสงส์ผาตีดนะ ฉบับจริงๆ ตี้เปิ้นเตสน์อย่างใด เดี๋ยวจะหื้อหลวงป้อเตสน์ จะจ๋ำไว้ จะเฮียนเอา อาตมายอมฮับความจริงว่าเตสน์กำเมียงบ่จ่างบ่จับอย่างหลวงป้อ อย่างครูบาอาจ๋ารย์เปิ้นนะศรัทธา แต่ก็พอเตสน์ได้ลุ่มต่ำลุ่มต่ำเนี่ย ถ้าเป๋นนักร้องก็นักร้องสมัครเล่นอี้เต๊อะนะ นักร้องแต๊ๆ ตี้เปิ้นเตสน์ถูกคีย์ ถูกจังหวะ ถูกทำนองเนี่ย ก็คือหลวงป้อใหญ่ หลวงป้อพระครูอุดมสิริทัศน์ ตี้ลำปางของเฮานี่ ในเครือข่ายคลื่นสีขาวตี้ลำปางนะ บ่ใจ้ว่าเก่งตี้สุดในลำปาง บ่ใจ้ บ่ใจ้เนาะ ก็แต่ว่าเป๋นผู้ตี้ฮักษาแบบเบ้าของก๋านเตสน์ แบบอันมะนาวล่องของนี่นะ ทำนองลำปางเนี่ย ก็คือหลวงป้อพระครูอุดมสิริทัศน์ เดี๋ยวจะกราบเมตต๋าหลวงป้อได้เข้ารายก๋าน ปบปะกั๋นวันนี้ขอบคุณทุกสถานีเนาะ ตี้ฮับสัญญาณไปออกอากาศหื้อศรัทธาญาติโยมต้านเจ้าตังหลายได้ฮับฟังอยู่ในขณะนี้หลายสถานีตวยกั๋นเนาะ วันนี้อาตมาภาพนั้นได้เข้ารายก๋านแตนครูบาอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม ซึ่งก็คงจะสนทนาอู้จ๋ากั๋นเรื่องก๋านหล่อเตียนจ๋ำนำพรรษา หลังเตียนเข้าวัสสา ปี๋ 2566 ซึ่งครูบาอาจ๋ารย์ได้เมตต๋าจัดขึ้นตี้วัดทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง ซึ่งเป๋นบ้านเกิดเมืองนอนของอาตมาภาพ โดยต้านอาจ๋ารย์ ครูบาอาจ๋ารย์ ต้านเจ้าตังหลาย และศรัทธาญาติโยมตี้เมตต๋าอุปถัมภ์อาตมามาตลอดนั้น ได้หันความลำบากของอาตมาภาพในก๋านเดินธุดงค์ธรรมยาตรา หาทุนสนับสนุนก๋านศึกษา โรงเรียนขนาดเล็ก โรงเรียนบ้านทุ่งโป่ง ทุกปี๋ทุกปี๋ก็ต้องไปเดินธุดงค์ไปหาปัจจัยมาจ้วยละอ่อนด้วยตั๋วคนเดียว ปี๋นี้ครูบาอาจ๋ารย์ก็ดูแล้วก็ โอ้ ถ้าจะป่อยหื้ออาตมาภาพทำกิจกรรมนี้คนเดียวก็คงจะเหนื่อย แล้วก็คงจะบ่เถิงเป้าหมายสักเตื้อนะ เปิ้นก็เลยว่า เอา ไหนๆ ก็ไหนๆ แล้ว จ้วยก๋านจ้วยงานกั๋นมา เปิ้นก็หันหน้างานตี้อาตมาไปจ้วยครูบาอาจ๋ารย์ตลอด เปิ้นก็หันแล้วเปิ้นก็เมตต๋ากั๋นเนาะ นัดหมายกั๋นจะทำกิจกรรมตี้วัดทุ่งโป่ง โรงเรียนทุ่งโป่ง วัตถุประสงค์ศรัทธาญาติโยม นอกจากจะเป๋นก๋านอนุรักษ์ฮักษาฮีตฮอยแบบเบ้าโบราณ ประเพณีจารีตประเพณีอันดีงามในก๋านหล่อเตียนจ๋ำนำพรรษาของเมืองเหนือของบ้านเฮา เอาไว้หื้อลูกหลานได้ฮู้ได้หันว่าเปิ้นทำกั๋นอย่างใด เปิ้นเยียะกั๋นอย่างใด เป๋นก๋านร่วมไม้ร่วมมือสมัครสมานสามัคคีของทุกฝ่าย เป๋นก๋านอนุรักษ์ฮักษาวัฒนธรรมประเพณีก๋านหล่อเตียน วัตถุประสงค์อีกอย่างนึ่งเนาะ ในก๋านหล่อเตียนครั้งนี้ก็เพื่อจะสนับสนุนจ้วยเหลือก๋านศึกษาโรงเรียนขนาดเล็ก โรงเรียนบ้านทุ่งโป่ง ศรัทธาญาติโยมตี้เปิ้นปู๋จาแผ่นเตียนธรรมจักร แผ่นละ 20 บาท ศรัทธา หักต้นทุนแล้ว ต้นทุนมันก็บ่เถิง 20 เพราะคนตี้เปิ้นทำหื้อผลิตเตียน ทำแผ่นเตียนธรรมจักรหื้อนั้น เปิ้นก็บ่ได้กึ๊ดเถิง 20 บาท เฮานำไปหาวัตถุดิบ ไปหาเตียนเก่า เอามาหื้อเปิ้นผลิตหื้อ มาเยียะหื้อ ทำหื้อ เปิ้นก็บ่ได้กึ๊ดราคาเต๋ม ศรัทธา เพราะฉะนั้นเฮาหักค่าใจ๊จ่ายส่วนของอันแผ่นเตียนตี้จ้างเปิ้นทำ จ้างเปิ้นเยียะนั้น เหลือเต้าใดนั้นก็คือเป๋นปัจจัยตี้จะเอาเข้าร่วมสมทบเป๋นทุน เพื่อจะหื้อโรงเรียนบ้านทุ่งโป่งเอาไปจ้างครูมาสอนละอ่อน ต๋ามวัตถุประสงค์ของโครงก๋านพัฒนาโรงเรียนขนาดเล็ก โรงเรียนบ้านทุ่งโป่ง แล้วก็อีกส่วนนึ่ง ต้านอาจ๋ารย์เปิ้นตั้งใจ๋ว่า โอ้ อันสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ซึ่งเป๋นเครือข่ายของวิทยุคลื่นสีขาวของเฮานั้น บ่มีทุนในก๋านตี้จะเป๋นก๋องทุนสำหรับเวลามีค่าใจ๊จ่ายอะหยังต่างๆ เกี่ยวกับค่าน้ำค่าไฟ ค่าบำรุงสถานี ค่าอุปกรณ์เครื่องไม้เครื่องมือต่างๆ ตี้มันชำรุดทรุดโทรมไป จะได้มีทุนไว้หื้อเนาะ ได้ดำเนินก๋านกั๋นมาร่วม 3-4 เดือน 2-3 เดือน ต๋อนตี้อาตมาไปเดินธุดงค์ธรรมยาตรา ศรัทธาญาติโยมปี้น้องตางลำปางได้ทราบข่าวว่าครูบาอาจ๋ารย์เปิ้นทำโครงก๋าน เป๋นโครงก๋านก๋องทุนเพื่อจ้วยเหลือสถานีวิทยุวิทยาลัยสงฆ์ ศรัทธาปี้น้องก็ฝากฮ่ายฝากฮอมมา ถ้าฮอมตี้อาตมาก็ก๋องทุนนึ่ง ซองนึ่งเปิ้นฮอมโรงเรียน แหมซองนึ่งเปิ้นก็ฮอมเป๋นก๋านน้ำค่าไฟของวิทยาลัยสงฆ์นครลำปางในส่วนของสถานี อาตมาก็ได้โอนไปหื้อเปิ้น รวมกับเงินตี้ครูบาอาจ๋ารย์ได้สนับสนุนมา แล้วก็ตี้ญาติโยมได้ฮ่ายฮอมมา อาตมาโอนเข้าตี้เลขตี้บัญชีของก๋องทุนเนาะ ก๋องทุนพัฒนาสถานีวิทยุวิทยาลัยสงฆ์ เป๋นเงินอยู่ 20,000 ป๋าย ศรัทธา เออ บัดเดี๋ยวนี้มีเงินสำรองอยู่ 20,000 ป๋าย แต่ใจ๊ทุกเดือนทุกเดือนน่ะ อี่ป้ออี่แม่ เดือนนี้ก็ต้องจ่ายค่าไฟ 4-5,000 4-5,000 ทุกเดือนทุกเดือน ถ้าบ่หาเพิ่ม บ่หามาใส่เพิ่มเติม เดี๋ยวก็จะหมดไป เดี๋ยวก็จะเสี้ยงไป ก็จะลำบากว่าจะไปเอาตี้ไหนมาจ่ายค่าน้ำค่าไฟ ค่าไฟของสถานี ค่าบำรุงอุปกรณ์ต่างๆ ดีบ่ดีก็จะได้ปิดสถานีไปเหีย ก็จะเสียโอกาสในก๋านรับฟังพระธรรมเตสนาของศรัทธาญาติโยม ครูบาอาจ๋ารย์เปิ้นก็เลยตั้งเป้าหมายไว้ว่าส่วนนึ่งจะเอาร่วมบุญจ้วยเหลือสถานีวิทยุวิทยาลัยสงฆ์เป๋นก๋องทุนพัฒนาสถานีวิทยุเนาะ ก็แบ่งเป๋นสองส่วนตวยกั๋น อันนี้ก็ศรัทธาอี่ป้ออี่แม่ตี้ฮ่ายฮอมมา ต้านนอกจากจะได้อานิสงส์ในก๋านตานเตียน จะได้มีสติปัญญา จะได้เซาะเดาะเคราะห์ต่อจะต๋า จะทำหื้อได้เป๋นผู้มีผิวพรรณวรรณะตี้สวยงาม มีต๋าตี้สว่างไสว บ่มีปัญหาเรื่องโรคต๋า เป๋นอานิสงส์แล้ว อานิสงส์ส่วนอื่นก็คือได้จ้วยเหลือนะ จ้วยเหลือก๋านศึกษา เฮาจ้างครูบาอาจ๋ารย์มาจ้วยสอนลูกหลานนักเรียน ศรัทธาอี่ป้ออี่แม่ ก็เหมือนกับเฮาได้ เปิ้นฮ้องว่า ได้หื้อธรรมเป๋นตาน ได้หื้อวิชาก๋านเป๋นตาน เป๋นธรรมทานอย่างนึ่งเหมือนกั๋น เฮาบ่ได้สอนเอง แต่เฮาจ้างเปิ้นมาสอนนี่ ก็เท่ากับว่าเฮาเป๋นทุนน่ะเนาะ ก็เหมือนกับเฮาได้สอนเองนั่นเอง ก็เป๋นบุญเป๋นอานิสงส์ของอี่ป้ออี่แม่ แล้วก๋านตี้เฮาได้ส่วนนึ่งเปิ้นจะเอาไปใจ๊จ่ายในก๋านจ้วยเหลือสถานีวิทยุ เหมือนกับอี่ป้ออี่แม่ตังหลายได้มาเผยแผ่ด้วยตั๋วเอง ได้มาจัดรายก๋านด้วยตั๋วเอง ได้มาเอาธรรมะเป๋นตาน ออกอากาศออกรายก๋านด้วยตั๋วเอง เพราะเฮามีส่วนในก๋านสนับสนุน เป๋นก้าน้ำก้าไฟก้าใจ๊จ่ายของสถานี อันเนี้ยศรัทธาญาติโยมคือวัตถุประสงค์หรือว่าความตั้งใจ๋ตี้ครูบาอาจ๋ารย์เปิ้นได้หล่อเตียนจำนำพรรษาตี้โรงเรียนบ้านทุ่งโป่ง วัดทุ่งโป่ง สำหรับปี๋นี้ ต๋อนนี้ก็ได้รับ ดีใจ๋ตี้ว่าหลังจากออกอากาศไปอู้จ๋ากั๋นไป อาตมาประสานงานโน่นนั่นนี่ ตี้จังหวัดลำปาง ตี้จังหวัดต่างๆ เนาะ จังหวัดเจียงใหม่ ลำปูน เจียงฮาย เท่าตี้อาตมาได้ลงพื้นที่ไปปบปะครูบาอาจ๋ารย์ แล้วก็ ไปแอ่วหาศรัทธาญาติโยม ก็ได้รับก๋านตอบฮับเป๋นอย่างดี บางตี้บางแห่งขอหื้อเอาเตียนไปส่ง บางตี้บางแห่งก็ผังส่งมา ส่งรายจื้อมา กั๋วบ่ได้เขียนบนแผ่นเตียน ซึ่งต๋อนนี้รายจื้อทั้งหมด อย่างโดยเฉพาะตางเมืองฝางเนี่ย สายของแม่จงดี วันก่อนก็เอาไปไว้หื้ออี่แม่แหม 200 จริงๆ แล้วเปิ้นส่งเปิ้นจะเอา 4,000 ก่อนนะ 4,000 5,000 มันน่ะ ถ้าเอาครบหมดก็ 4,000 5,000 อาตมาก็ว่า อู้ มันจะหนัก อี่แม่ยกขึ้นรถลงรถ 200 กล่อง 200 นี่ก็ยกก็หนักอะละนะ ยกขึ้นรถลงรถจะลำบาก อี่แม่ส่งรายจื้อมาแล้ว เฮาเขียนตังเพดีกว่า เขียนแล้วก็เอาไปวางไว้บนโต๊ะไว้หื้อเลย ไว้บนโต๊ะรวมกั๋นหมด แล้วก็เข้าพิธีเหีย หื้อครูบาอาจ๋ารย์เปิ้นปั๋นปอน สืบจะต๋าปัดเคราะห์ปัดนามหื้อเหียนะ เพราะว่าเฮาต้องก๋านทำพิธีหื้อดีตี้สุด หลังจากนั้นเถิงจะเอาเตียนของอี่แม่อี่ป้อตังหลายเนี่ยไปรวมกั๋น ไปหลอม ไปหล่อ ไปหลอมแล้วก็เอาไปหล่อ งานนี้นะ ได้รับก๋านสนับสนุนจากครูบาอาจ๋ารย์ เครือข่ายคลื่นสีขาวทุกรูปทุกองค์ โดยเฉพาะท่าน ผอ. คลื่นสีขาวเนี่ยนะ ก็ทำเป๋นวาระพิเศษ ท่านจัดรายก๋านเตสน์ทุกชั่วโมง ท่านอาจ๋ารย์ก็เอามาแจ้งเรื่องนี้ อู้กับศรัทธาญาติโยมในประเด็นต่างๆ ตุ๊ลุงยองก็ดี หลวงปู่ดอยก็ดี ท่านพระครูชลธารพิทักษ์ก็ดี ครูบาอาจ๋ารย์ ท่านอาจ๋ารย์วรรณชัย อาจ๋ารย์สุเมธเนาะ หลวงป้อ หลวงปู่ หลวงน้า หลวงอาตังหลายตี้จัดรายก๋านตวยกั๋น ได้ประชาสัมพันธ์งานของเฮาตลอด ทำหื้องานครั้งนี้มันมีความคึกคัก คึกคักในก๋านตี้อันศรัทธาอยากบางพ่องฟังข่าว ฟังข่าวบ่าก่อนนี้บอกว่า เออ อี่แม่ถ้าบ่ได้ไป เอาไปเอามาบ่าเดี่ยวนี้ได้ไปแล้ว อี่แม่เหมารถแล้วนาต้านอาจ๋ารย์ อี้นะ แต่เจ๊าก็โยมแม่ แม่ครูอารีพันธ์ จากอำเภองาว ต้านอาจ๋ารย์ บ่าเดี่ยวนี้อันอี่แม่จะได้ปะต้านอาจ๋ารย์ก่อจ๊า อี่แม่กั๋วบ่ได้เตียนนะ ตี้อี่แม่จองไว้ บอกบ่ต้องห่วง อี่แม่เขียนป้ายติดรถตู้ไว้เลย รถตู้มาจากงาว เฮาจะสั่งคนโบกรถไว้ ว่ารถตู้มาจากงาว หื้อบอกเฮาจิ่มเนาะ วันนั้นก็คงจะวุ่นวะวุ่นวายอันละเหมือนกั๋นนะ ศรัทธาญาติโยม อาตมาก็เลยบอกหื้ออี่ป้ออี่แม่ตังหลายว่า ถ้าบ่อยากหื้อวุ่นวาย ส่งรายจื้อมาหื้ออาตมาก่อน มีเบอร์โทรของอาตมาก็สามารถแอดไลน์ได้เลย สมัครเป๋นเปื้อนกั๋นตังไลน์ได้เลย แล้วอาตมานี้ได้จื้อมาแล้วจะเอาเขียนไว้หื้อก่อนเลย บ่ต้องมาเสียเวลาเขียนคนเดียว มันมาอาจจะบ่ตันก็ได้ คนมันวุ่นวะวุ่นวายน่ะ เขียนหื้อเรียบร้อยเลย ก็เอาขึ้นโต๊ะ ใส่โต๊ะ ใส่หีบ ใส่ห่อไว้ เข้าพิธีเรียบร้อยก็เอามาหลอมมาหล่อ อี่ป้ออี่แม่จะได้บ่หนักอกหนักใจ๋ มาเขียนคนเดียวมันคนมันนักนะ สะลนสะลน ปากก๋าก็บ่ปอ อันนั้นอันนี้ก็บ่ปอ เขียนก็บ่ได้ เขียนหื้อแม่จิ่ม คนนั้นก็จะพ่างเยียะนั้น คนนี้ก็จะพ่างเยียะนี้ มันจะอิดตึงเปิ้นตึงตั๋ว คนมันนักนี่มันวุ่นวายนะศรัทธา ก็เลยขอว่า ส่งจื้อมาก่อนเต๊อะ เขียนหื้อเอา จะได้สะดวกกับอี่ป้ออี่แม่ ส่วนตี้ตกค้างบ่ตันแล้วกาเนี่ย เอามาเขียนในวันนั้น 10 แผ่น 20 แผ่น มันก็บ่ปอนักเนาะ มันก็จะสะดวกสบายหน้อย อันนี้ก็ขอทำความเข้าใจ๋กับอี่ป้ออี่แม่ตังหลาย แล้วก็ขอบคุณไปยังเฒ่าแก่ป้อแม่ปี้น้องอี่ป้ออี่แม่ตังหลายทุกตี้ทุกแห่ง รวมเถิงครูบาอาจ๋ารย์ทุกรูปทุกองค์ ตี้เฮาร่วมด้วยจ้วยกั๋นประชาสัมพันธ์งาน จ๋นทำหื้อศรัทธาญาติโยมในคลื่นสีขาวฮู้กั๋นเกือบกู้คน แล้วก็ร่วมบุญตวยกั๋นมาเกือบกู้คู่กู้คน บางพ่อง โอ้ ห้อยฮ้ายฮอมมาบ่ได้ก็อนุโมทนาบุญ สาธุ สาธุกับเปิ้น อันนี้ก็ได้บุญกั๋นแล้วศรัทธาอี่ป้ออี่แม่ตังหลาย แล้วก็ขอขอบคุณสะพานบุญทุกสาย ตี้เป๋นสะพานบุญหื้อทำงาน ทำหื้องานครั้งนี้ดำเนินไปโดยความเรียบร้อย ส่งรายจื้อมาหื้ออาตมา เฉพาะตี้อาตมาเนี่ย รายจื้อหลักหมื่นเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ปิ้นออกมา ปิ้นออกมา บ่าเดี่ยวนี้เป๋นปึก เป๋นปึกใหญ่ๆ เลยละ เป๋น ถ้านับหน้านี้ประมาณ 200 หน้านะ เป๋นปึกใหญ่ๆ เลยนะ ตี้ศรัทธาญาติโยมได้ส่งมา ส่งมา อาตมาก็ส่งเข้าไปในคณะทำงานหื้อละอ่อนเขาปิ้นออกมาเรียบเรียง ออกมา ปิ้นออกมาเรียบเรียง แล้วก็เอาไปเขียนบนแผ่นเตียน เขียนเรียบร้อยก็เอาใส่กล่องไว้ เอาใส่ถุง เอาใส่กล่องไว้เป๋นชุด เป๋นชุด เป๋นชุด พร้อมกับรายจื้อตี้ได้ปิ้นไว้นะ บ่ต้องกั๋วตกหล่น แค่รายจื้อตี้ปิ๊นไว้แล้ว มันก็บ่ตกหล่นแล้วศรัทธา มันก็จะอยู่ในบนโต๊ะบนหยัง เอาไปสืบจะต๋าหื้อ เอาไปปัดเคราะห์ปัดภัยหื้อหมดเนี่ย ก็ถือว่างานนี้ตั้งใจ๋ทำเพื่อจะหื้อเกิดประโยชน์สูงสุดกับศรัทธาปี้น้องตังหลาย ต๋อนนี้คงจะอู้กั๋นเรื่องก๋านเดินทางเนาะ ก๋านเดินทางตี้จะมาตี้วัดตุงโป่งนั้นนะ ศรัทธาญาติโยม ถ้าตังเจียงใหม่ ตังเจียงฮาย ตังหยังต่างๆ เปิ้นเกยไปตวยกั๋นหมั่น เรื่องก๋านเดินทางเป๋นเรื่องของญาติโยม ครูบาอาจ๋ารย์บ่มีหน้าตี้ไปบริหารจัดก๋าน ต้องไปรถตู้คันนี้นะ ต้องเอารถคันนี้นะ เอาบริษัทนี้นะ บ่เกี่ยว ต้านอาจ๋ารย์ ครูบาอาจ๋ารย์เปิ้นบ่ได้เป๋นภาระธุระตรงนี้ ศรัทธาญาติโยมจะต้องดูแลตั๋วเอง อย่างในจังหวัดเจียงใหม่ ส่วนในของแต่ละหมู่บ้านเปิ้นก็จะมีสะพานบุญผู้นำบุญของเปิ้นตี้เกยงานเป๋นงานแล้ว เปิ้นก็บอกรถบอกลาตวยกั๋น อย่างวัดเหล่ามณฑาทิพย์นี่ แต่เจ๊าแม่แดงแคนตาลูปบอกมา ต้านอาจ๋ารย์มหา อี่แม่จะเอาโรงทานก๋วยเตี๋ยวไปนา อี่ว่า ก๋วยเตี๋ยวตลอดงานเน่อ อี่นะ โอ้ ก๋วยเตี๋ยวเจียงใหม่มาโจนกับก๋วยเตี๋ยวลำปาง ก๋วยเตี๋ยวลำปางนี่ มีคนแจ้งมา แจ้งมาว่า อันต้านอาจ๋ารย์จะเป๋นโรงทานตวยเปิ้นก็ บัดนี้เปิ้นเอาก๋วยเตี๋ยวเจ้านี้ดีลำอร่อย อี่นะ เปิ้นจะเอาร่วมบุญตวยชุดนึ่ง คณะตี้เปิ้นจะเอามานี่บ่อั้นเหมือนกั๋น เฮาจะร่วมบุญกับเปิ้น 5,000 อี่ว่า ก็เลยเอาบอกหื้อญาติโยมได้คนปัน คนปัน ถ้าจะครบไปแล้วนะ แล้วส่วนอื่นๆ แหมเนาะ ตี้เปิ้นจะเอาโฮงตานมา ปี้น้องบ้านห้วยงูในนี่ก็ทราบว่าจะเอาโฮงตานมาตวย ห้วยงูในนี่จะมาสองคันรถ แม่บุญปั๋น แม่บุญปั๋น ป่าเหียงเนาะ นามสกุลป่าเหียง บ้านห้วยงูใน ติดต่อรถได้สองคัน รถตู้แล้วก็รถส่วนตั๋วแหมว่าอั้น ส่วนของโยมแม่จงดีนี่ก็หลายคันรถเนาะ แม่จงดีนี่เปิ้นปาอันญาติธรรม เครือข่ายของผู้ชมรมผู้ปฏิบัติธรรมวันเสาร์ไปท่องเที่ยวหั้นหั้นนี่นี่ตลอดเวลา ศรัทธาญาติโยมแสวงบุญเกือบจะทุกวัน โยมแม่เปิ้นเป๋นสะพานบุญเป๋นตั๋วแทนในสายบุญของหลวงป้อพระครูสุจิตานุรักษ์ อันนี้ก็จะหลายคันอยู่ โยมแม่จงดี เฉพาะของโยมแม่จงดีนะ สายงานของอี่แม่ ต๋อนนี้ 10,000 ป๋ายแล้วนะ 10,000 ป๋าย เฉพาะตี้เปิ้นฮอมมา ตี้เป๋นแผ่นเตียนแผ่นละ 20 เนี่ย ศรัทธา นี่ก็คือเก็บเล็กผสมน้อยกั๋นมาจาก 10 20 100 ปัน ก็มาเป๋นหลักหมื่นแล้วของโยมแม่จงดี สรุปเสร็จเนี่ย เฉพาะสายโยมแม่จงดีก็น่าจะหลายตังค์อยู่เนาะ บ่ต่ำ 2-3 หมื่นนะ ก่อนนี้เพราะว่าศรัทธาญาติโยมตางเมืองฝางเปิ้นเปาะเกาะกลุ่มรุมรากั๋นมาเมินแล้ว ศรัทธาอี่ป้ออี่แม่ตังหลาย เวลาเปิ้นมีกิจกรรมอย่างอี้ เปิ้นแจ้งไปในกลุ่มไลน์ของเปิ้นเนี่ย คนฮับทราบง่าย เปิ้นก็ฮ่ายฮอมมาแล้ว โยมแม่เปิ้นเป๋นสะพานบุญหื้อตวย ส่วนของตางเวียงป่าเป้าเนี่ย เวียงป่าเป้าก็ในส่วนของก๋านจองเตียน จองเตียนนี่หลวงปู่เปิ้นดูแลเนาะ หลวงปู่พระครูปฏิภาณธรรมทินเปิ้นดูแล วันก่อนเอาไปหื้อ 400 แล้ว คงจะหมดเซ็ตแล้วนะ ของหลวงปู่เนี่ย แล้วส่วนวันตี้ 10 นี้เดี๋ยวจะฝากงานหลวงปู่ไปแหม เปิ้นจะมีธรรมสัญจร สำหรับพื้นตี้ตี้เปิ้นยังบ่ได้กำเตื้อ เอาฝากหลวงปู่ไปแหม บ่ต้องฝากหลวงปู่จะขอคนเดียว หลวงปู่นี่ใจ๋เถิงใจ๋นี้อยู่แล้ว หลวงปู่จะเอาไปตวยแหม ก็ต๋อนนี้สั่งหื้อฝ่ายตี้เปิ้นผลิตเตียนธรรมจักรเนาะ หื้อผลิตทุกวัน ทุกวัน ทุกวัน ก็คงจะได้ครบต๋ามจ๋ำนวนตี้เฮาสั่งไว้ ต๋ามตี้เฮาต้องก๋าน หื้อครบกับศรัทธาญาติโยมทุกคน วันตี้ 10 นี่ก็จะได้แหม 4-5 ปัน 4-5 ปันชุด ก็จะกล่องละ 200 200 ใผจะเอาไปตวย ครูบาอาจ๋ารย์ต้านพระครูอภิวัฒน์เปิ้นจะไปเตสน์ตี้อันเวียงป่าเป้าเนาะ แต่เจ๊าได้ยินต้านอาจ๋ารย์ได้แจ้งหื้อทราบว่าเป๋นธรรมสัญจรวันตี้ 10 เนาะ เปิ้นมาประชุมตี้วัดทุ่งโป่งวันตี้ 9 วันตี้ 10 ต้านอาจ๋ารย์ก็คงจะลวดไปเวียงป่าเป้าเลย ศรัทธา อันเนี้ยเนาะ ก็ต้องขอบคุณเนาะ สะพานบุญทุกท่านทุกคนตี้มีจุดส่วนทำหื้องานครั้งนี้ไปกระจายไปเถิงศรัทธาญาติโยมอย่างทั่วเถิง โดยเฉพาะอย่างยิ่งในพื้นที่ของจังหวัดลำปาง ต้องขอขอบคุณอี่ป้ออี่แม่ตังหลาย จาวจังหวัดลำปางเฮาเป๋นเจ้าภาพร่วมกั๋น อาตมานี่ดีใจ๋นะ ดีใจ๋ คนตี้อื่นตี้เปิ้นมานี่ยังบ่ดีใจ๋เต้าปี้น้องลำปางไป ถ้าคนตี้อื่นมากั๋นแน่นหนาแล้ว ปี้น้องลำปาง โอ้ บ่มีใผไปสักคนเนี่ย มันหมองหากั๋นนะ เฮาเป๋นเจ้าภาพตวยกั๋น แล้วเจ้าภาพบ่ฮักกั๋น เจ้าภาพบ่ไปร่วมงานกับเปิ้นเนี่ย เปิ้นจะตั้งใจ๋จ้วยสถานีของเฮา แต่ว่า โอ้ ปี้น้องลำปางตี้ฟังสถานี 106.50 ของเฮา บ่ไปร่วมด้วยจ้วยกั๋นเนี่ย มันก็สิจะจั่งใดอยู่เนาะ แต่ต๋อนนี้น่ะ คึกคักนักหนาตี้ลำปาง แต่ละหมู่บ้านนี่ บ่าเดี่ยวนี้อี่แม่ได้รถแหมคันแล้วนะ ต้านอาจ๋ารย์เนี่ย แม่บัวเย็น จันทบอะ ทีแรกจะเอาไปคันเดียว บ่าเดี่ยวนี้ได้สองคันละ โยมแม่ศรีนวล บ้านหนองยางแหม บ่ฮู้จะไปกับแม่บัวเย็น หรือว่าโยมแม่ศรีนวลจะได้แหมคันเนาะ ตางบ้านสันบุญเรือง แม่อำพร สันบุญเรือง แม่บัวอำพร สันบุญเรือง แม่แก้วกาดโป่งเนาะ แถวสายนั้นก็จะได้แหมนึ่งคันนะ แม่บัวลอยสายเขียวเนี่ย แล้วแม่บัวเร็วชัยอุด บ้านปงใต้แหมนี่ บ้านปงใต้ก็ได้เนาะ ได้แหมคันนึ่ง บ่าเดี่ยวแม่ปุ้มหลวงนี่บ่มีใผแจ้งกำเตื้อนะ แม่ปุ้มหลวงว่าได้ ดับปิ้งกา บ้านนาน้ำมันเปิ้นก็จะไปเนาะ บ้านนาน้ำมันนี่นะ แม่เพียร สอนเทพจ้ะ แม่เพียรก็จะไปกั๋น บ้านนาน้ำมันเปิ้นก็จะไปกั๋นเนาะ ศรัทธา ปี้น้องนาน้ำมัน ปี้น้องบ้านนาบัวนั่น เปิ้นไปกั๋น ปี้น้องบ้านแม่ปุ้มไปนี่บ่ไหวก้า เฮาอะ ฮะ ปี้น้องแม่ปุ้มหลวง แม่ปุ้มสันติสุขนี่เนาะ ถ้าได้รถกี่คันแจ้งหื้ออาตมาทราบจิม แล้วก็สายแม่น้อยอินยาศรี แม่อัน วันนี้เครือคำลอ หมู่นี้เปิ้นก็จะไปเป๋นรถตู้กั๋น แล้ววันนี้ไปตี้แม่เมาะสถาบันธรรมาภิวัฒน์ ไปจวนกั๋นก็น่าจะมีแหมสักตู้สองตู้เนาะ สถาบันธรรมาภิวัฒน์ ปี้น้องแม่เมาะนี่นะ โยมป้ออันศรีอุด ศรีอุดเนาะ โยมป้อศรีอุดกับศรีอุดเนี่ย บ้านผาลาด อันนี้เปิ้นก็จะไปคันนึ่ง ส่วนตางนาดู่ นาดง บ้านนากวาง นาฟานนี่ บ้านใหม่เนี่ย ก็แหมหลายคัน บ้านนาบงเนาะ บ้านนาบง ถ้าจะไปตวยปี้น้องนากวาง นาฟาน แล้วก็บ้านหัวฝาย บ้านหัวฝายนี่โยมแม่กาบแก้ว ศรีอิน กาบแก้ว ศรีอินแก้วเนาะ กาบแก้ว ศรีอินแก้วนี่ก็จะไปตวย ก็จะปาคณะของเปิ้นไปนะ คณะของเปิ้นไป พร้อมกับโฮงตานตวย ตี้อื่นๆ แหมหลายตี้หลายแห่งศรัทธา ปี้น้องตางประตู๋ต้นผึ้งเนี่ย นี่ก็บ่ได้ไป แต่ว่าจะฝากปัจจัยไป เพราะว่าคนตี้เปิ้นเกยดำเนินก๋านจวนไปนี่เปิ้นบ่ค่อยสบาย แต่ก็ยังบ่แน่เตื้อ เถิงเวลาอาจจะมีคนไปเนาะ ในสายงานของเปิ้น 16 นาฬิกา 44 นาที แม่คำสุข แม่สุข คำป่าแล้ว ได้โทรมาแจ้ง อี่แม่ได้กี่คัน อันสาธุพระอาจารย์เจ้า อันคนมาถามนี่ว่าพระอาจารย์ได้ขึ้นเนินขึ้นลิงก่อนะ เต้า เรียบกิ๊บ สำบายมาก อ๋อ สำหรับไปนะ ก็ว่าถ้าได้ขึ้นเนินขึ้นลิงเนี่ยครับ ได้ความใจ๋ใส่ไปแก่ดี โอ้ สำบายมาก อี่แม่ ลงไปก็สบายมากเลย วัดของอาตมาบ่ได้ขึ้นลิง มาขอรบกวน คันเวลาถามครับ คนมาถาม โอ้ ดีก่ะ ดีก่ะ ถ้าอยากขึ้นก็มีตี้ขึ้นนะ ขึ้นมันจะมีวัดเฮานะ ว่าถ้าวัดเฮามันมี ขึ้นลิงเปิ้นก็ได้ไปตวยอีกนะ บ่ขึ้น อี่แม่ บ่ได้ขึ้นลิงขึ้นดอย อย่างบ้านแบบวัดอี่แม่นะ แบบวัดอี่แม่นะ เจ้า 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 แม่ สาธุ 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 ขอบคุณแม่สุข คำป่าแล้วเนาะ อ้าว เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย สำหรับต๋อนนี้ใผจะโทรมาก็โทรมาได้แล้วเนาะ 080 8844 173 080 8844 173 080 8844 173 อ่ะ อาตมาก็จะอู้ไปเรื่อยๆ ก่อน สำหรับคนตี้เดินทางจากตางเจียงใหม่ จากตางละปูนเนาะ มาตางจังเจียงใหม่ละปูนเนี่ย อี่ป้ออี่แม่เข้าตี้อำเภอห้างฉัตรหั้นเลยเนาะ เข้าตี้อำเภอห้างฉัตรหั้นไป มันจะมีตางบอก มีป้ายบอกตางตลอดว่าไปอำเภอเมืองปานเนี่ย ไปจังหวัดลำปาง ไปอำเภอเมืองปาน หาบ่ยากเนาะ เจริญปอน โยมแม่นวล บ้านกำแปงหิน เจ้า ไหว้สาเจ้า แม่ยังบ่ได้ไปถามคนอ่างทอง แต่ถ้าแม่บ่ได้ไป แม่ขออนุโมทนาเน่อ เจ้า อี่แม่ ป้อหนานทอง ป้อหนานทองฟังอยู่เน่อ จ้วยเป๋นสะพานบุญปาคนบ้านแม่ต๋อนมาแอ่วเมืองปานจิม เจ้า สาธุแม่ ขอบคุณแม่นะ เจ้า แม่เป๋นก๋ำลังใจ๋นะลูกเน่อ สาธุแม่ สาธุ สาธุ อ่ะ เจริญปอนโยมแม่ศรีนวล วงศ์ชมพู อาจ๋ารย์เจ้า เจ้าแม่ เอาซองไปปู๊น เฮาเขียนก็ได้จ้ะ ซองเขาเขียนจื้อแล้วนะ โอ้ เขียน มีแผ่น เออ เขียนจื้อ เออ เจ้า เจ้า ไปเอาแผ่นดูปวกอะเนาะ มีแผ่นหื้อเฮากับเฮีย หลายร้อยเหมือนกั๋นนะ เจ้าแม่ ได้กะ ได้กะ เจ้า ขอบคุณจ้ะ เจ้า สาธุแม่ เดี๋ยวอัน ถ้าเฮาไปแวะหั้น เฮาจะเอาไว้หื้อแม่ก็ได้ เฮาจะเข้าเมืองปานอยู่ก็ เอาไว้เป๋นก๋าน เป๋นก๋านเนาะ เหมาเนาะ เจ้า ก่อยปะกั๋นปู๊นเนาะแม่เนาะ เจ้า อี่แม่ไปรถไผ แม่บุญมีกะ แม่คำมีล่ะ เออ คำมีกาจุมเนาะ เออ ดีละ ดีละ น้องแตงมันก็จะไปตี้ร้านกาแฟนี่จะได้แต่งหัว มันจะรถไป อ๋อ ดีกะ ดีกะ ไปแอ่วตวยกั๋น ไปแอ่วตวยกั๋น เจ้า เจ้า มันไปหมด เฮาก็มีคนไปตวยเฮาแหละ อ๋อ เจ้า เจ้า สาธุ ขอบคุณแม่นะ เจ้า เจ้า สาธุ โยมแม่ โยมแม่ศรีนวล อี่แม่อายุ 80 ป๋ายแล้วนะ ศรัทธา เจริญปอน แม่เย็นใจ แม่ ทับมา แม่น่ะ แม่น่ะ คนเฒ่ามานี่ 10 โมงป๋ายนะ อ๋อ 10 โมงป๋าย แม่เย็นทับหมากเนาะ จ้า วันพูก 10 โมงป๋ายได้ละ 10 โมงป๋ายก็พอดี เจ้า เจ้า อี่แม่ขอเขาว่า 10 โมงป๋ายเขาจะมานี่ แม่ญิงคนเฒ่าสามสี่คนเน่อ จ้า วันพูกจะไปแอ่วตี้บ้านทับหมากเน่อ บ้านแม่ย่าเย็น เจ้า เจ้า แม่ แล้วก็มาหาไปบ้านแม่ตี้ถูกแชร์กะ หืม แม่หยัง แม่แก้ว บ้านหยังก็น้ำท่งแม่ตี้เปิ้นมาหาไป เออ เดี๋ยววันพูกอาจจะแวะหาเปิ้นก็ได้ เออ เดี๋ยวจะบอก เจ้า เจ้า มานี่แล้วเนาะ ใจ้ละ ก็จะไปแอ่วหาอีหล้า เจ้า อรพินด้วยนะ อรพิน ลำบุตร เจ้า อยู่ใก้ๆ หั้น มา แม่เตรียมกับข้าวไว้หื้อมาหา มาทานบ้านแม่นี่นะ อ๋อ ได้ก่ะ ได้ก่ะ เจ้า เจ้าแม่ เจ้า เนาะ สาธุแม่ เจ้า สาธุเจ้า ไหว้สาเจ้า แม่เย็น เจ้า แม่เย็นนะ โยมแม่เย็นใจคำ บ้านทับหมาก ศรัทธา วันพูกจะไปหาเปิ้นกำ นะ จะไปฉันตี้บ้านโยมแม่เนาะ อ๋อ อันนี้คนตี้ไหนนี่ คนตี้ไหนดูนะ โอ้ ร้องวัวแดงสันกำแปง จ้า แม่ยายพรฟังชัดเจนดีก่อ เจ้า ฟังชัดเจน โอ้ ดีแล้ว ชัดเจนก็ดีแล้วเนาะ เจ้าแม่ มันจะมืดฝนมาแล้วไง โอ้ บ่าแลงนี้มืดฝนแหมเนาะกา โอ้ เจ้าแม่ มืดฝน มืดฝน เจ้าแม่ เจ้า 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 สาธุเน่อ สาธุเจ้า แม่ยายพร เจริญปอน แม่บัวขีด ถ้าโป อี่แม่กี่กั๋นก็ สองกั๋นกา ก็กั๋นไป วันตรงกั๋น วันไปบางกาด เดี๋ยวอี่แม่โทรหาแม่แก้ว เดี๋ยวนี้ก่ำลังเข้าบ้านมาหั้น เปิ้นว่า โอ้ ลูกตู้ฟังกำ เปิ้นบ่ม่วนใจ๋ว่าเดี๋ยวนี้ เป๋น เพราะว่าน้องจายเปิ้น น้องจายเปิ้นสำบายติดเตียงรอเข้าหั้น เดี๋ยวไปหาน้องจายตึงวัน เปิ้น อ๋อ ไปโทร แม่แก้วกาดโป่งกา เจ้า แม่โทรอู้กับเปิ้น อ๋อ ไปเป๋นหยังวะ ถ้าบ่ได้ไปก็บ่เป๋นหยัง ก็ดูแล ไปเก่า เออ แล้วเปิ้นได้โทรหาลูกตู้ อ๋อ เป๋นหยัง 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 เออ เปิ้นม่วนใจ๋ น้องจายเปิ้นนั้นก็สำบาย นอนติดเตียงได้อย่างนี้ เจ้า เจ้า เออ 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 ดูแลกั๋นเนาะ เออ เจ้า เจ้า ขอบคุณอี่แม่แจ้งข่าวเน่อ เจ้า สาธุ เจ้า บุญฮักษาอี่แม่เน่อ อยู่ดีมีสุข บุญฮัก ษา หมอหมอเห็นใจวันนี้อะ โอ้ นะกะ เออ ดูแลตั๋วเอง ระวัง บุญฮักษา ระวัง แต่บุญฮักษา แม่เขียนหนังสือส่งไลน์นะกะ โอ้ เจ้า เจ้า มาเมาบุญ บุญว่ามาหาลูกได้นี่ โอ้ เจ้าแม่ บุญฮักษาแต่เหรอ เออ เอา บุญฮักษาเลย หื้อหายเร็วๆ แม่แก้วกันทะวัง ฟังอยู่เน่อ ฟังอยู่เน่อ อี่แม่ อี่ป้อโลฟังก่ำฟัง หืม มีอันนี้ละ แก ฮะ นุ่งเสื้อ นุ่งเสื้อกล้ามนะกะ อี่ป้อ หืม เสื้อกล้ามอาบน้ำ เออ นุ่งเสื้อกล้ามสีขาว นั่งปื้นเฮียนหั้นนะ โอ้ ได้ไปหันกั๋นแล้ว นึกออกหมดอะ นึกภาพอี่แม่ออกหมดละนี่ เออ เออ ฟังอาจ๋ารย์ตะกี้ก็ม่วน โอ้ อาจ๋ารย์เสน่ห์กาหลงนะ เฮาก็ฟังตวย อี่แม่ลูกม่วนนะ สุดตังอะ ว่าม่วนนะ เบอร์โทรไปจดบ่ตัน โอ้ ก็ยังจดติ เฮาบอกตะกี้แม่ก็บ่ตันกะ บ่ตันลูก โอ้ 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 เป๋นหยัง เป๋นหยัง เออ เดี๋ยว ถ้ามันออกกำๆ ก็ เออ เออ เดี๋ยวจะบอกหื้อเปิ้น ถ้าออกไปตางปู๊น บอกเบอร์โทรมันๆ หน่อยเนาะ เจ้า สาธุนะแม่นะ ไหว้สาเด้อ สาธุเจ้า เจริญปอนแม่ผ่องพรรณ ไหว้สาเจ้าต้านมหา เจ้าแม่ วันนั้นฟังคืนฮู้เลยว่าเปิ้นจะเอาออกสถานี บ่เอาออก อ๋อ ตี้อัน ตี้แม่แจ่มละแม่ละ เจ้า อ๋อ ตางปู๊นเปิ้น เปิดฟังว่าจะเอาอันฟังเบิกว่ะ ก็บ่เลย อ๋อ เปิ้นบ่ได้ออกสักกำเนาะ เจ้า ต้านมหาขออัน ขอหมายเลขบัญชีเจ้า บัญชีของโรงเรียนเนาะแม่เนาะ ของเจ้า ของโรงเรียนกะค่ะ ต้านมหาก็ได้เจ้า เออ อันแม่หอมโรงเรียน ช่วงนี้นะ ดีละ เจ้า 53 แม่มีปากกาแล้วยัง เจ้า 53 63 63 034 03 4 034 255 25 เจ้าแม่ ฟังทวน 5363034 255 ถูกต้อง อี่แม่ ธนาคารกรุงไทยเนอะ กรุงไทย เจ้า ธนาคารกรุงไทย จื้อบัญชีว่า โครงการพัฒนาโรงเรียนขนาดเล็ก ถ้าเฮาโอนถูกมันก็จะขึ้นโครงการพัฒนาโรงเรียน เฮาก็โอเค ต๋ามนั้นเนาะ จ้า อัน เดี๋ยวนี้ก็อยู่ใก้ต้านอันมหากาหลงอะ จะไปเคิกยิบป้อม ถ้าจะบอกเหมือนแม่แจ่มเนาะ เอา อี่แม่ เปิ้นก็ เปิ้นยิบ เปิ้นใจ๊จักรนะ อี่แม่ แม่แจ่มใจ๊จักรก็ว่าใจ๊มือก่อ ใจ๊มือเจ้า เออ วันหน้าถ้ามาตางเพศ ถ้ามีโอกาส เฮาจะปาไปแอ่วหา แอ่วหาตี้เปิ้นทำ อี่แม่ โอ้ เปิ้นเยียะ เปิ้นเยียะจัดงามเนอะ เปิ้นเยียะอันแบบอันตี้ครูบาบุญจุ่ม เปิ้นเยียะได้หลายแบบนะ เออ งาม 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 ฝีมือเปิ้นถือว่าเข้าขั้นอะ ดี ละเอียดมากเลยนะ เจ้า เออ วันหน้าจะได้ปะกั๋นเนาะ สาธุ ขอบคุณแม่นะ เอาไหว้สาเจ้า จ๋ำบ้านได้แล้ว แม่ไลตังทิน จ๋ำบ้านได้แล้ว โยมแม่ไลฮับสายแล้ว บ้านนาบัว อี่แม่ได้ยินก่อนี่ บ้านนาบัว โยมแม่ไล โอ้ แสดงว่าบ่ได้ยินสักกำ โยมแม่หลานปะแล้ว แม่ยายหลานบ้านปะแล้ว เจ้า ขอเบอร์โทรอันแม่สุขคำปะแล้วเจ้า แม่สุขคำปะแล้วเหรอ เอา แม่สุขคำปะแล้วกะ เอา เดี๋ยวผ่อก่อนเน่อ เอาก่อนเน่อ แม่สุขคำปะแล้ว ปกติจ๋ำหื้อใผนะนี่นะ ถ้าอี่แม่บ่ขอนี่บ่หื้อนะ 099 099 285 285 3613 3613 โอเคเนาะ บอกครั้งเดียว เจ้า จ้า เจ้า เจ้า สาธุแม่นะ เจ้า เออ เรียบร้อยเนาะ เออ เบอร์โทร บางครั้งนี่ก็เกรงใจ๋อะละนะ เฮาอันหื้อเบอร์โทรกั๋นตางนี้เนี่ย ขออนุญาตว่าบ่หื้อถามนัก บางเตื้อเจ้าของเปิ้นกว่าเปิ้นมีปัญหา เจริญพรแม่ไล เจ้า ไหว้สาเจ้า แม่ไลตังทิน เออ บ้านนาบัว ขอบคุณจัดนักเลย ได้มาแอ่วตะวา ตะวากะ ตะวานี่ โอ้ ตะวานี่เนาะ ไปขับขีดขับข่วย บ่ฮู้วันใดเป๋นวันใด ขอบคุณ ขอบคุณ เฮาเนี่ยก็ขอบคุณอี่แม่ตี้ดูแลต้อนรับอย่างดีเลยนะ มาถึงเสียได้กิ๋นกาแฟแกอันถ้วยเดียวแต่เนาะ โอ้ย อันก็ดีแล้ว ดีแล้วล่ะ เออ อย่างอัน วันหน้า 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 ปะกั๋นเป๋นใหม่เนาะ เจ้า อี่แม่ แท้ก่ะ โอ้ อนก็บ่หลับอะ ยังดู นอนบ่หลับ ต้อนฮับดีขนาดนอนบ่หลับยัง มาตึงเตื้อ มาตึงเตื้อ นะ วันตี้ 15 ก็ปะกั๋นอยู่เนาะแม่ เจ้า เจ้า เอาละ เวลาตุ๊ลุกหมดแล้วเน่อแม่เน่อ ขอบคุณจัดนักเน่อ เจ้าแม่ สาธุ สาธุ บุญฮักษาจุ๊ผู้จุ๊ท่าน จุ๊ผู้จุ๊คน วันนี้เนาะ อาตมาภาพได้ดำเนินรายการแตนครูบาอาจ๋ารย์มาเถิงเวลานี้นาทีนี้ บุญกุศลทุกอย่างทุกประก๋านตี้อาตมาสร้างสมอบรมมาก็ดี ตี้ครูบาอาจ๋ารย์เปิ้นได้มาเผยแผ่พระธรรมคำสั่งสอนทางสถานีวิทยุนี้ เป๋นบุญเป๋นกุศลครูบาอาจ๋ารย์ได้ฉันใด ก็ขอศรัทธาอี่ป้ออี่แม่ตี้ฟังรายก๋านได้อย่างเดียวกับตี้ครูบาอาจ๋ารย์และต๋นตั๋วอาตมาภาพได้ ขอหื้อต้านเจ้าตังหลายอยู่ดีมีสุขมั่งมูลตุ้นเต๊าเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง